오늘은 조기가 없네. 가자. 조심시간 안에서. 자, 지타 해피 벌스데이. 해피 벌스데이. 해피 벌스데이 투 유. 해피 벌스데이 투 유. 사랑하는 지타의 해피 벌스데이 투 유. 고마워. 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 나 좀 찍어줘. 오늘 지타의 첫번째 날. 여기. 지타. 여기. 해피 벌스데이. 하는 경험입니다. 지타의 첫번째 날과 함께 노력을 하고 있습니다. 그리고. 모든 것이었습니다. 얼마나 계авноgic? 거의 2개월 동안. 예. 그래요. 오늘 오늘은 한국으로, 첫번째 날은 우리의 첫번째 날은? 네. 그래서... 생일 날이 있으신가요? 아... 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 한국어로 감사합니다 아... 감사합니다 여러분 행복하고 행복하고 아... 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 한국어로 감사합니다 아... 한국어 아... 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 감사합니다.